다육이가 방울방울. 방울이의 소소한 수다. 안녕하세요 여러분, 방울방울입니다. 네, 오늘도 즐겁고 행복한 하루 되고 계신가요? 네, 오늘은요 이렇게 키우다 보면은 아이들이 처음 식재를 할 때는 아주 이쁜 수영으로 예쁜 모습으로 이렇게 자리 잡고 있는데요, 키우다 보면은 의도치 않게 이렇게 못난 얼굴로 혹은 못난 수영으로 이렇게 변해 가는데요, 이런 아이들을 계속 이대로 지켜볼 것인가, 어떻게 할 것인가, 네, 많은 생각들을 하게 되죠. 저도 요 아이가 이렇게 수영이 칠렐레 팔렐레 해지면서요, 때로는 또 목대가 말라서 이렇게 시들어지기도 하고요, 미운 수영으로 이렇게 변해가는 아이들을 지금 몇 개월째 지켜보고 있는데요, 급기야 오늘은 과일을 꺼내 들었습니다. 봄철에는 이렇게 과일을 들어야 할 계절이라고 말씀하신 분이 계시는데요, 오늘 제가 작년 봄쯤에, 딱 작년 요맘때네요, 네, 고성행복다육에서 이렇게 레드베리 아이를 7포트를 데려와서 이렇게 합식을 했는데요, 1년 동안 정말 따글따글하고 이쁜 모습을 보여줘가지고요, 많은 분들께 이쁘다는 말씀도 굉장히 많이 들었는데요, 가을부터 시작해가지고 요 아이가 작년 여름에 너무 더웠나봐요. 그러고 나서는 진짜 입장들이 이렇게 따글따글하니 이쁜 모습인데, 가지들이 마르기도 하고요, 또 이렇게 이쁘지 않은 수영으로 점점 변해가고 있어가지고 요 아이들을 오늘은 모두 한번 깔끔하게 손질을 해서 이쁜 모습으로 한번 바꿔볼까 싶습니다. 이렇게 이제 이쁘지 않는 이런 것들은 또 가지를 잘라 가지고요, 여름 동안에 이렇게 막 공중뿌리도 많이 내리고요 그랬었는데, 이 빽빽하게 이렇게 합식을 해 놓으니까 속에 이렇게 공중뿌리 내린 이런 뿌리들을 정리를 해줘야 되는데 손을 넣을 수가 없기 때문에 쑥은 정리를 해줄 수가 없어요. 이렇게 이제 다 하나하나 커팅을 해가지고 길이를 조금 줄여서 키를 내려앉히고요, 그리고 예쁜 수영으로 다시 재정비해서 또 이쁜 수영으로 한번 다시 만들어 보려고 오늘은 결국 가위를 들었습니다. 이렇게 너무 진짜 칠렐레 팔렐레 이쁘지 않는 그런 수영으로 바뀌었어요. 지금 이거 말고도 지금 레드베리가 전체적으로 좀 그렇네요. 1년 동안 또 이쁜 모습을 보여줬는데 이렇게 이제 칠렐레 팔렐레한 이런 수영이 되어 가지고요, 이렇게 조금 괜찮은 아이들은 또 이렇게 하나로 매달아 두고, 가지가 약해서 그럴까요, 이렇게 이제 휘어지면서 뭐 꼬부러지기도 하고요, 때로는 또 아주 가지가 중간에가 말라서 스스로 버티지를 못하고요, 그렇게 다 꼬부러진 아이들도 있고 그래요. 그래서 그냥 줄기를 다 잘라 가지고 정리를 해서 이쁜 수영으로 다시 심어 볼까 합니다. 이게 가지수가 굉장히 많고 이러다 보니까 또 어떻게 저거 할지도 모르겠어요. 시간이 꽤 많이 걸릴지도 모르겠는데요, 요 시간이 너무 많으면 이렇게 간단히 자르는 이런 거는 빠름빠름으로 지나가기를 하고요. 보다 보면은 이렇게 가지가 다 말라가지고 이렇게 고사된 데도 있고 그래요. 아이들을 키워가다 보면은 이렇게 이제 반듯하게 이쁘게 자라주는 아이들도 있고요, 이렇게 이제 수영이 흐트러지고 못생겨지는 아이들도 있고 그래요. 아이들 성향들이 다 다르다 보니까 제가 원하는 대로 그대로 계속 이렇게 사시사철 이쁜 모습으로 자라주면 좋은데, 이렇게 이제 아이들이 못 나졌을 때는 우리가 이렇게 손질을 해주고요, 새롭게 새로운 이쁜 수영으로 이렇게 리터치를 해주면서 다육생활을 하는 게 좋아요. 또 이렇게 리터치를 해주면서 맨날 그 새로운 다육이를 찜해가지고 데려와서 심고 키우고 돌보고 이런 것도 좋지만, 요런 이제 못나진 이런 아이들을 이렇게 이제 하나하나 손질을 해서 새롭게 이쁜 모습으로 탄생하는 이런 모습을 보면은 또 다른 새로운 아이들을 데려와서 심어가지고 또 보는 그런
기분보다 훨씬 더 보람도 있고요. 또 완성도도 높고요. 그 다음에 이런 다육생활 하는 그 무료함도 이런 걸로 달랠 수가 있답니다, 사실은. 그래서 다육이를 키워가면서 조금 이렇게 못나시면은 그대로 그냥 두고 방치하지 마시고요. 이렇게 과감하게 과일치를 해서 깨끗하게 다 정리를 해서요, 새로운 수영으로 탄생할 수 있도록 해주는 게 우리 다육맘들의 할 일이라고 생각합니다, 저는. 네, 이렇게 이제 싹 다 커팅을 해서 1차적으로 손질은 했는데요. 이제 깨끗이 정리해가지고 다시 네, 이렇게 한 바구니 이렇게 나왔어요. 이거 딸기 다라에 한 달아 나왔어요. 다 커팅을 했더니. 이 보고 조금 더 이 목대가 좋지 않은 아이들은 뭐 커팅을 해가지고 또 낮춰주는 게 좋고요. 또 이런 아이들은 커팅해서 삽목해서 심어 놓으면 금방금방 뿌리 내리고 잘 자라요. 크고 있는 동안에도 그렇게 공중 뿌리를 잘 내고 이런 걸 보면은 아마 이런 새뿌리들은 금방 잘 낼 거예요. 조금 이렇게 봐서 꼬부러진 아이들은 대체적으로 보면은 이 목대의 수관이 약해서 그런지 모르겠지만 이 꼬불거리고 좋지를 않아요. 이렇게 이제 다 잘랐으니까 이런 아이들은 수관이 얇아가지고요, 굳이 또 말리고 그러고 식재하지 않아도 돼요. 이렇게 커팅하고 네, 바로 이렇게 식재를 해줘도 된답니다. 이렇게 하나씩 꽂아줘야 되기 때문에요, 화분 속에 흙을 다 채워놓고요, 마사로 이렇게 마감토 처리를 미리 해놨습니다. 시간을 조금 줄여볼까 해서요. 이렇게 이제 흙을 채워놓고 이 아이들도 하나씩 꽂아줘야 될 거라서, 요런 아이들은 뭐 목대가 이렇게 가늘고 수관이 약한 아이들은 굳이 그렇게 말리지 않고 바로 식재를 해줘도 된답니다. 이렇게 이제 꽂아서 물을 뭐 한 열흘 정도 있다가 주면 되니까 이렇게 하나씩 꽂아가지고 수영 갖춰가면서 그렇게 한번 네, 꽂아 보도록 하겠습니다. 네, 처음 심을 때처럼 그렇게 이쁜 수영이 될지는 잘 모르겠는데요. 그래도 7렐레 8렐레 한 것보다는 이렇게 새롭게 싹 커팅을 해가지고 모양 갖춰갖고 새롭게 잡아주는 게 좋을 것 같아서 이렇게 한번 다 커팅을 해봤습니다. 이게 지금 수관이 좋지 않은 아이들도 있고 그래요. 제대로 잘 살아갈지 모르겠는데 그래도 이제 다 커팅을 했으니까 이렇게 하나하나 꽂아서 빼곡하게 한번 꽂아 보도록 할게요. 이것도 이렇게 꽂아주는 시간이 꽤 많이 걸릴 거라서 지금 하나하나 꽂고 네, 시간이 너무 많이 걸린다 싶으면은 제가 빠름빠름으로 돌려서 갈지도 몰라요. 뭐 꽂는 거 너무 여러분들 지켜보시기에 지루할 거니까 네, 하나씩 꽂아 가지고 빠르게 한번 돌려 보도록 하겠습니다. 네, 이쁘게 조금 수영이 잡혀야 될 텐데 네, 원래대로 그렇게 이쁜 모양으로 수영이 잡혀줄지는 잘 모르겠네요. 언니 왔어? 벌써 하나 업로드하고 2개째 찍고 있어, 언니야. 오후에 복랑 언니네 영상 찍으러 갈 거라서 여기 칠산에 복랑 언니네 방울복랑 특가 판매한다고 해서 영상 촬영 갈 거라서 나중에 시간이 안 될 것 같아 가지고 그래서 조금 오늘 영상 미리 그냥 업로드 시켜놨어. 나 오늘 7시에 나왔어. 고성에 형부 또 11시 반까지 물건 찾으러 온다 해가지고 오기 전에 청소도 좀 해야 될 것 같고 조금 전에 찾아가 가서 11시 반에 온다 했거든. 그래가지고 어제 밥 앉아갖고 먹으니까 너무 거기 먼지도 많고 그래서 먼지 흙도 풀풀 날리고 이래서 그 바닥 물 청소하고 물 청소 싹 하고 안 그러면 뭐 청소하고 잡일 한다고 한두 시간 보내버리면 시간이 바쁘더라고. 항상 또 오후에 또 나가버리면 일도 못할 것 같고 그래서 7시부터 나왔어. 오늘 잠이 오늘 6시에 잠이 깨어가지고
아, 아니, 일이 있으면 빨리빨리 움직여야지. 꼼짝거리면 안 돼. 그래갖고 한 개 또 찍었는데 아직 1시까지 가기로 해서 시간이 남길래 그래서 이거 한 개 더 영상 만들어 놓고 편집은 나중에 하더라도 이거 언니야 레드베리가 너무 칠렐레 팔렐레 해갖고 깍지가 있었던가 보네. 애들이 어제 가지고 온 거 아니고 이건 내 키우는 레드베리가 애들이 칠렐레 팔렐레 하고 자꾸 목대가 가늘어지는 거 보니까 좀 이상하다 싶어 잘라보니까 가지 틈에 깍지들이 조금 있네. 깍지 때문에 애들이 길을 못 쓰고 이래 조금 희마리가 없고 목대도 약해지고 이게 속에 깍지가 있었나봐. 곳곳에 틈틈에 깍지들이 있네. 나온다 했는데 뭐 연락도 없고 지금까지 아직 전화 한 통도 없는데 뭐 아직 내가 그랬잖아. 아니야 가자 해갖고 끌고 나와야지 나오지 안 나온다고. 꽂아가지고 깍지약 뿌려줘야 될란 같다. 입장까지 틈틈에 깍지가 들어앉아있네. 여기도 깍지가 있고. 그래서 언니 시래기 삶아놓은 거 물렁물렁해져 있는 거 사야 돼. 그거 언니 소다를 조금 그거 삶을 때 소다를 조금 넣고 삶으면 그런 걸 안 넣어서 그러나 그냥 연불에다 삶았다 이가. 그래 언니 소다를 조금 넣고 삶으면 빨리 물러진다 하대. 시간을 깠는데도 안 돼가 이런 모르겠다 싶어서 그냥 그래 언니 말리 뜬 거 나도 삶아보니까 질기더라고. 와가지고 물만 내려놓고 바로 가던데 어디 가는지. 뭐 저기 가겠지. 철마 가겠지. 설마? 왜? 정원이네 가겠지. 언니야 그거 다 바구니 버리고 쇠물 받아놨다. 그냥 버릴 줄 아니야. 안 그러면 그 빨간 다리에 받아놨네. 그거 갖다 버릴게. 몇 컵인데 언니야? 쌀 몇 컵인데? 2컵. 그럼 넣어봐라. 그 2회까지 부어야 된다 언니야. 쌀 2컵 했으면 그 2회 하면 딱 맞다. 내가 언니야 밥 해놓을라 했는데 영상 편집버가 업로드하고 한 편도 찍고 형부 짐 실어주고 그러고 나니까 하던 거 마무리 하려고 밥도 안 하고 이래. 똥 싸놨나? 아까 강아지 문을 환기시키려고 물을 열어놨더니 화이트가 들어왔어. 그래갖고 내 손에 잡히지도 않고 도망가. 그전에는 그거 화이트 들어왔어. 아까 화이트 똥이다. 돌아다니면서 먹을 거 없으니까 배고픈지 먹을 거 찾던데 줄 것도 없고.
괜히 아저씨 보는데 앞에서 잡으라고 줄 줘가지고 눈치 언니야 진도가 얼마나 똑똑하노. 눈치 다 갚아갖고 이제 내한테 오지도 않는다. 저쪽 자리에 언니가 갖다 놨다 박스 헤어론 거. 언니 거 풀어보지도 않았다. 언니 풀어보라고 그대로 신문지만 뺏기고 그대로 놔둬놨다. 언니가 뺏겨보라고. 그래도 뺏겨보는 손맛이 있다 이가. 내가 또 풀어삐면 언니가 뺏기는 손맛이 없다 이가. 그래도 그게 안 그렇지. 언니 몇 개 안 시켰대 이번에는. 우짠 일로 시킬 만한 게 없었어. 그 금바태기 가져간 거 이제 다 팔았겠지 뭐. 네, 요렇게 꽂아봤는데요. 다 안 들어가네요. 어쨌든 요렇게 빼곡하게 원래대로는 안 됐는데요. 다 잘라가지고 내려앉혀가지고 요렇게 단정하게 요렇게 새롭게 꽂아봤습니다. 요 아이들이 이제 뿌리 내려갖고 성장해 올라와야지 이제 제 수영을 갖춰갈 건데요. 요거는 작년에 제가 심어놨던 그 송춘이 심겨져 있던 그런 화분이에요. 네, 행복한 꽃그릇, 네, 소나기 시리즈인데요. 송춘이 여름에 약간 무른 아이들이 있고 그래가지고 또 수영도 7렐레 8렐레 하고요. 뽑아서 다른 화분으로 옮겨주고 비어있는 화분에 요렇게 분위기 바꿔가지고요. 레드베리 요렇게 꽂아줘 봤습니다. 이제는 진짜 7렐레 8렐레 안되고 조금 따글따글하게 이쁘게 자라갔으면 좋겠어요. 사실은 이거 지금 다 이 커팅 해가지고 심으려고 쏙을 이렇게 들여다보니까요, 이 속에 깍지들이 있었네요. 아마 지금 위에 깍지가 한 2~3마리 나왔는데요, 흙 속에는 깍지들이 많이 들어있을 것 같네요. 깍지가 있어갖고 이 아이들이 깍지들한테 맛있는 영양분 다 뺏겨갖고 이렇게 영 상태가 좋지 않았나봐요. 목대가 가늘어지면서. 네, 이거 깍지 방제약을 주고 이래 했는데도 또 깍지가 살고 있네요. 아무튼 우리 다육맘들에게 깍지는 완전 천적인 것 같습니다. 천적. 어떻게 아이들한테 저렇게 붙어가지고 맛있는 영양분 쏙쏙 다 빨아먹고 아이들이 목대가 저렇게 가늘어지고 이렇게 찌질하게 이렇게 돼버렸네요. 제가 관리 못한 제 잘못이죠 뭐. 앞으로 좀 더 신경 써가지고요, 요 아이들 좀 며칠 있다가 물 줄 때 이렇게 깍지 방제약을 뿌려줘야 될 것 같아요. 새흙으로 했고요. 저 흙은 아직 뽑지도 않고 위에 윗머리만 살짝 커팅을 했으니까 흙은 저 멀리 갖다 버리고요. 이렇게 새롭게 이제 새로운 수영으로 한번 이쁘게 단장을 해봤네요. 네, 오늘은 이렇게 7렐레 8렐레 수영이 엉망진창인 레드베리 깨끗하게 이렇게 목대 커팅 해가지고요, 내려앉혔습니다. 키를 납작하게 내려앉혀가지고 새롭게 새로운 모습으로 단장해봤습니다. 네, 다육생활 하는 게 이런 일이죠. 뭐 못생긴 아이들 새롭게 단장해주고요, 또 화분이 작거나 이러면은 또 큰 분으로 갈아주기도 하고요, 또 농장에서 데려왔던 아이들이 또 자리 잡고 짱짱 굳혀지면서 얼굴 작게 줄이면은 또 그 몸에 딱 맞는 화분들 찾아서 옮겨주고, 요런 일들도 다육생활의 일부이기 때문에 요런 아이들 수영 바꿔주고 화분 바꿔주고 요렇게 짬짬이 하시면서 또 늘 새로운 아이들을 데려오는 것보다 이렇게 리터치 하면서 또 더 알차고 즐겁고 행복한 다육생활 함께 이어갔으면 좋겠습니다. 늘 방울이 구독, 좋아요 눌러주시고 이뻐해 주시고 사랑해 주셔서 항상 감사드립니다. 오늘도 즐겁고 행복한 하루 되시고요. 방울이 이만 인사드리고 물러가겠습니다. 여러분 안녕히 계십시오. 고맙습니다.